రైట్, మనం నల్గొండ గద్దర్ నర్సన్న గారితో కూడా పాడిపించుకుందాం. అన్న, మీకు ఉన్నటువంటి అరుణోదయ నాగన్నతో ఉన్నటువంటి అనుబంధాన్ని ఒక మాటలో చెప్తూ అన్న పైన కుప్పాలి. మొట్టమొదటిగా అరుణోదయ నాగన్న గారికి జోహర్లు అర్పిస్తూ బీఆర్కే ఛానల్ సోదరులు మీరు చేసినటువంటి గొప్ప కార్యక్రమం, ఈ కార్యక్రమంలో నాతో పాటుగా నాకు ఇష్టమైన సోదరుడు ఏపూరు సోమన్నను, నన్ను, ఇంకా కొంతమంది సింగర్లు కళాకారులు వచ్చేది ఉండని అన్నారు. నాగన్నకు మా గొంతుతో, ఎందుకంటే నేను అయినా అన్న అయినా సోమన్న అయినా గద్దరన్న తర్వాత మళ్ళీ అట్లా అన్న పాట కూడా గద్దరన్న ఒక విజృంభణ ఉంటే నాగన్న గొంతులో ఒక మంచి మెలడీ ఉండేది. ఎందుకంటే 1991 తర్వాత అరుణోదయ పాటలు ఎన్నో అన్న సాంగ్స్ నేను కూడా క్యాసెట్లలో కాచనపల్లి అమరవీరుల కానించి, ఎల్లన్న సాంగ్స్ కానించి, తర్వాత దోరన్న సాంగ్స్ కానించి ఎన్నో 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 ఉద్యమ సాంగ్స్ ఈ సమాజానికి ఇచ్చినటువంటి గొప్ప త్యాగజీవి. మరీ ముఖ్యంగా అరుణోదయ నాగన్న గురించి మాట్లాడదలుచుకుంటే తన జీవితం అంతా, తన వయసునంతా, తన యవ్వనాన్నంతా ఎర్రజెండ కోసమే అంకితం చేసి, అంటే అతను పీడితుల పక్షాన, బలహీనుల పక్షాన, దొరల మీద, గడీల మీద తన పెత్తనాలకు వ్యతిరేకంగా తన గలం విప్పుతూ ఎంతోమంది పేద ప్రజలను చైతన్యపరచడంలో ఆయన పాత్ర చాలా ఎక్కువ అని కూడా ఈ సందర్భంగా నేను గుర్తు చేయక మానదు. అదే మాదిరిగా నేను కాకుండా నాతో పాటు వేలాది మందిని తెలంగాణలో గాయకులుగా తన గొంతు ప్రేరణ కల్పించి ఈరోజు ఆడుతూ పాడుతున్నారంటే నాగన్న లాంటి గొంతులు మరీ నాలాంటి వాళ్ళపైన చాలా ప్రాముఖ్యత. ఎందుకంటే సింగర్గా మేము నిలబడడానికి మాకు చాలా పునాది లాంటిది. ఏది ఏమైనప్పటికీ అట్లాంటి గొంతు మూగపోవడం అనేది తెలంగాణ సమాజానికే కాకుండా మాలాంటి గాయకులకు, కవులకు, పీడిత ప్రజలందరికీ కూడా తీరని లోటని కూడా ఈ సందర్భంగా మరొకసారి గుర్తు చేసుకోక తప్పదు. నువ్వు ఎత్తిన జెండా నిడువబోము, నువ్వు ఎత్తిన జెండా నిడువబోము నాగన్నో, నీ నెత్తురు గుండెల కత్తుకుంటావు నాగన్నా. నువ్వు ఎత్తిన జెండా నిడువబోము నాగన్నో, నీ నెత్తురు గుండెల కత్తుకుంటావు నాగన్నా. నువ్వు ఎత్తిన జెండా నిడువబోము నాగన్నో, నీ నెత్తురు గుండెల కత్తుకుంటావు నాగన్నా. ఎత్తిన జెండా నిడువబోము నాగన్నో, గుండెల కత్తుకుంటావు నాగన్నా. నీడ చూపి నోడి వన్న తోడు నడిసి నోడి వన్న, నీడ చూపి నోడి వన్న తోడు నడిసి నోడి వన్న, భూమి పంచి నోడి వన్న పువ్వా పెట్టి నోడి వన్న, భూమి పంచి నోడి వన్న పువ్వా పెట్టి నోడి వన్న. లేకపోతే లేకపోతే నాగన్నో బతికుంటే ఏడ్చేదన్న నాగన్న. ఎత్తిన జెండా నిడువబోము నాగన్నో, నీ నెత్తురు గుండెల కత్తుకుంటావు నాగన్నా. ఇటువంటి పదాలు ఇంకటి కాచనపల్లి, ఓ కాచనపల్లి, కాచనపల్లి అడవుల్లో కనుమూసినారు కోటన్న పరశురామన్న, బాగున్నారమ్మో చూసేనా సింత లక్ష్మణ. కాచనపల్లి అడవుల్లో కనుమూసినారా సీతారామన్న, అమరులైనారో సీతారామన్న. చెట్లన్నీ మౌనంగా శైలుటే చేసి రంగు రంగుల పూలన్నీ రాల్చి వెళ్ళాయో తమ రక్తం పారిన నేలల్లో. కాచనపల్లి అడవుల్లో కనుమూసినారా సీతారామన్న, ఇట్లాంటి పాటలు ఎన్నో పాటలు, అన్న పాటలు నేను ఆ రోజుల్లో క్యాసెట్లలో విని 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 విని, అంటే అన్న సాహిత్యం, అన్న గొంతు కూడా నాకు గాయకుడిగా నిలబడడానికి నాకు చాలా పునాది రాయి లాంటిది. అంత గొప్ప త్యాగజీవి, తన జీవితము, తన వయసు నిస్వార్థంగా పేద చిన్న గుడిసెలో ఉండి చచ్చిపోయే వరకు కూడా చిన్న గుడిసెలో జీవించి తను ఈ లోకాన్ని విడిచి వెళ్ళిపోయిందంటే నిజంగా కూడా చరిత్రలో ఎప్పుడు కూడా అట్లాంటి మహానుభావుల్ని చరిత్ర మరవదు.